무식한 사람이 성공하는 한 가지 이유. 퀴즈를 하나 내보겠습니다. 길을 가는데 이상형과 맞닥뜨렸을 때 꼬시는 방법은? 1. 멀찌감치 서서 동태를 살피며 기회를 엿본다. 2. 친구에게 번호를 따와달라고 부탁한다. 3. 다음에 다시 마주치면 말을 걸어본다고 다짐한다. 4. 거절당하더라도 일단 말을 건다. 정답은 4번입니다. 여러분 혹시 용기 있는 자가 미인을 차지한다라는 말과 무식하면 용감하다라는 말 들어보셨나요? 이 말처럼 어떤 일을 도전함에 있어서 용기가 있는 사람은 길게 고민하지 않고 바로 실행에 옮길 수 있습니다. 그리고 하루하루 지날수록 실행에 옮기지 않는 사람보다 성장할 확률이 높아집니다. 여러분도 생각은 하고 있지만 실행을 못하고 있는 것이 있다면 오늘부터 바로 시작해보시는 건 어떠실까요?